హాయ్ ఫ్రెండ్స్, అసలు ఏమైందంటే ఈరోజు ఒక బ్యాడ్ న్యూస్. మన కారు పెద్ద ట్రబుల్ ఇచ్చేసింది. ఆల్మోస్ట్ ఏమైందంటే అసలు కారు ఈరోజు మార్నింగ్ నుంచి బాగా సతాయిస్తుంది. అయితే నార్మల్గా జస్ట్ ఆయిల్ లీక్ అయిందని మెకానిక్ షాప్ తీసుకెళ్ళిన. వాడు ట్యాబ్లు ఏం చేసినో ఏం కథనో బండి ఒకటేసారి మొత్తం ఫుల్ పొగ ఆల్మోస్ట్ ఇక పేలిపోయే దగ్గరకు ఉంది. ఆల్మోస్ట్ కొంచెం సేపు అయితే వాళ్ళ ఓనర్ రాకపోతే కారు వెళ్ళిపోయింది ఆ గ్యారేజ్ దగ్గర. సడన్గా ఇక వాళ్ళ ఓనర్ వచ్చి మమ్మల్ని కాపాడిండు. ఇప్పుడు ఏమైందంటే వాని దగ్గర ఆల్మోస్ట్ 4 hours కారు పెట్టినాక రిపేరింగ్ చేసిండు, పైసలు తీసుకుంటూ అన్నీ అయిపోయినాయి. చెలో వెళ్ళిపో, ఇక మంచిగా ఉంటుంది కారు, నీకు ఏం డోకా లేదా అన్నాడు. ఇక సగం M4 ఎక్కిన, ఇట్లా హైవే ఎక్కిన తర్వాత ఒక 10 miles ఎక్కిన. 10 miles వచ్చిన తర్వాత గత మళ్ళీ సేమ్ సిచ్యువేషన్, పొగ వస్తుంది, అంత వస్తుంది. వచ్చిన తర్వాత సేమ్ సిచ్యువేషన్ అదే, మళ్ళీ స్మోక్ గట్టిగా వస్తుంది. వెనకాల లారీ అవి బాగా ఆరన్ కొడుతున్నాయి. ఎందుకు ట్రబుల్ అని సైడ్కి ఆపుకొని నా ఇన్సూరెన్స్ స్కీమ్కి కాల్ చేసిన. అది అడ్మైరర్ బెస్ట్ సర్వీస్ ఇస్తారు వాళ్ళు. ఎప్పుడు ఎక్కడ ఏ రాత్రి అయినా మనం కాల్ చేసి వచ్చి రికవరీ చేస్తారు. బట్ మనం ఒక సేఫ్ జోన్లో ఆపుకున్నా. నేనైతే నాకేం రాలేదు, సేఫ్ జోన్లో ఆపుకున్నా మంచిగా కారణం అయితే. చలో వాళ్ళు వస్తారు అనుకుంటా. ఆల్మోస్ట్ అక్కడ అటు సైడ్ ఉండు, వచ్చినాక చూద్దాం, మాట్లాడదాం. కొంచెం ఘాట్ రోడ్ రిస్క్ ఉంటుంది, చూసుకోవాలి అప్పుడప్పుడు జాగ్రత్తగా. రోడ్ మీద ఆపేసిన సడన్గా దిక్కు దివానం ఏముండదు. ఇక్కడ వీలు ఏం లేవు కార్లో. ఒక్కొక్కసారి ఇట్లుంటుంది బాధ. మనకి ఏమంటే ఇక్కడ ఇన్సూరెన్స్ తీసుకోవాలి, మెయిన్ కార్ ఇన్సూరెన్స్ ఉంటుంది. బట్ వాళ్ళు మనం కాల్ చేసిన ఒక ఆల్మోస్ట్ 1 hour 1.5 hour వస్తారు. అప్పటివరకు మనం వెయిట్ చేయాలి. నేను కాల్ కూడా చేసిన, వాళ్ళకి కాల్ చేసి ఒక 1 hour బ్యాక్ కాల్ చేసిన. ఆల్మోస్ట్ వస్తుండే అనుకుంటా. ఇక వచ్చేవరకు చూపిస్తున్నా మీకు కూడా. ఒక బెస్ట్ మంచి యూకేలో సర్వీసింగ్ చూడాలి. ఇప్పటికీ కార్కి పెట్టిన డబ్బులు నేను ఆల్మోస్ట్ ఒక 4-5 తులాల బంగారమైన చెప్పచ్చు. అరే దినం 3 నెలలకు ఒకసారి రిపేర్ పెడతామని చెలో. ఇక మనం కొత్త కారు కొంటాం, కానీ ఇక మనది ఉన్న కార్ని ఎందుకు కొత్త కారు అని పాత కారు పైసలు పెడతానే ఉంటాం. ఇక నాకు తెలిసి ఇప్పుడు వస్తున్నా అనుకుంటా ఇన్సూరెన్స్ టీమ్ వచ్చి వాళ్ళు ఇంటికాడ డ్రాప్ చేసేస్తారు, కార్ని కూడా తీసుకెళ్తారు. చూద్దాం ఇక వాళ్ళు వచ్చినాక వీడియో తీస్తా. కార్ హజార్డ్ వార్నింగ్ వేసిన, చూడవచ్చు. ఈ మోటార్వే ఆల్మోస్ట్ ఒక్కొక్కడు 120-110 స్పీడ్ మీద ఉంటుంది స్పీడ్ లిమిట్. ఇది ఇప్పుడు సమ్మర్ అని ఏం కాదు, కానీ ఇదే సిచ్యువేషన్ మనకి వింటర్లో వస్తే టార్చర్ ఉంటుంది. కార్లో జాకెట్ ఉండదు, ఒక్కొక్కసారి మర్చిపోతాం. ఫుల్ చలి -లో ఉంటుంది. బట్ ఇలాంటి సిచ్యువేషన్ ఎవరు రావద్దు. చూసి మంచి కార్లు తీసుకోండి. పైసలు పోయినా సరే ఒక 2000-3000 pounds పెట్టి జబర్దస్త్ కార్ వస్తుంది. నాకైతే ఎప్పుడు ఇదే. ఆల్మోస్ట్ ఒక కార్ తీసుకున్న ఒక లాస్ట్ ఇయర్, అది బుక్గా ఇంజన్ పోయింది. అది దానికి ఒక 300 pounds పెట్టిన. దాని తర్వాత ఇది మా అన్న ఇచ్చిన కారు, అన్న దగ్గర ఎక్స్ట్రా ఉంటే వాడుకొని ఇచ్చింది. కానీ బట్ ఏమైందో ఇది కూడా అంతే ట్రబుల్ ఇస్తుంది. లైఫ్ ఈజ్ ఆల్ అబౌట్ అప్ అండ్ డౌన్స్. ప్రతి టైంలో మనం గట్టిగా ఉండాలి, ఏం చేయలేము అంతే. మార్నింగ్ నుంచి చుట్టాలు అనిపిస్తున్నాయి. సర్వీసింగ్ షెడ్ కాడిపోయిన ఆడ ఏముండదు. వాడు మనని వెయిట్ చేయించి ఆల్మోస్ట్ 6-7 hours తర్వాత రిపేర్ చేసేది. ఏమవుతుందో ఏమో లైఫ్ అర్థమవుతలేదు. అన్నీ ఏమంటారు, అన్నీ ఎదుర్కోవాలి అంతే జిందగీ. ఇది వచ్చిందని భయపడద్దు. చలో ఇది కాకపోతే ఇంకో కార్ తీసుకుందాం, అది మంచిగా నడిపిద్దాం. వచ్చిండు ఏంటంటే మనం వెహికల్ ముందు ఉండాలి, వెహికల్ వెనకాల ఉండవద్దు. అందుకే నేను ముందున్నా, వెహికల్ ముందు.